바닥 청소 끝판왕, 물걸레 먼지 청소기 한 번에, 큰 먼지, 과자 부스러기, 애들 낙서, 끈적한 케찹, 음료수까지 쓱 지나가면 바닥이 번쩍번쩍. 그냥 청소기 아니에요. 닦는 것 플러스 흡입하는 일명 분리수거 청소기. 나 때는 말이야 허리 무릎 아프게 자꾸 더러운 걸 손으로 빨았단 말이야. 이제 제발 그러지 마. 옷만 버리고 자동 세척기는 오케이. 지나가면 쓱싹, 구석구석 쓱싹, 틈새까지 쓱싹. 지나가면 광이 반짝반짝. 진짜 깨끗해져요. 무겁지 않냐고? 얘가 알아서 가는데요. 저는 손만 옮겼을 뿐. 비싸냐고? 언니가 싹 깎아서 가져왔어. 댓글에 청소기 남겨주면 구매 링크 바로 드려요.